你是讲，让我们和美国实现和平共处，但他依然霸占着我们的领土台湾，对我们实行半月形的保卫，和他们和平共处，这不可能吧？啊！А я тоже, прежде чем ступить на американскую землю, тоже у меня сомнения были. Ну что думал? Ну думал, что империалист, хищное чудовище, да. А на деле это не так. Ко мне, к лидеру коммунистического лагеря, и американцы-то отнеслись и учтиво, и дружелюбно. Вот. А президент Эйзенхауэр всегда вот выражал надежду, что вот мы должны содействовать разрядке напряженности в мире. Так что я очень надеюсь, что Китай возьмет на себя инициативу, так сказать, осуществить первые шаги в улучшении отношений с Соединенными Штатами, ну и по тайванскому вопросу тоже. 要解决我们同美国的关系，唯一的办法就是美国人从台湾撤兵。至于我们同台湾的关系，那是我们的内政，是用和平的方法还是武力的方法解放台湾，别人不能干涉，美国人不能干涉，任何外国人不能干涉。赫鲁晓夫同志，你是把两个不同性质的问题搞混了。一个是我们跟美国的关系问题，这是国际问题；另一个是我们跟台湾的关系问题，这是中国国内的问题。我们跟美国关系是美国侵略我们的台湾，我们要求美国撤出台湾。至于我们跟台湾，则是台湾怎么解放啊？什么时间解放？这个问题啊，只能由中国人民自己来解决，别人无权过问。赫鲁晓夫同志，你对前一个问题有发言权，你可以劝艾森豪威尔，让美国从台湾撤出一切武装力量。但是对后一个问题，你是无能为力的，也不宜说三道四。Ну, раз мы уже не имеем права, ни даже совещательного голоса по тайваньскому вопросу мы не 既然 имеем. 台湾问题我没有发言权， Но ради хотя бы потепления отношений с 为了尽 Соединенными 量缓 Штатами. 和和美国人的关系， Ну, освободили бы вы этих 是 пилотов-то 不是 как... 可以考虑 Во-во-во, Дауни, эффект, а ну и... 2名美国飞行员？不行， Нет. А что, вы даже не желаете обсудить с 就 нами 没 это 有 вопрос? 商量的余地吗？没有。 Нет. 这两个人啊，是执行入侵我国领土、进行间谍侦察任务时击落的。至于那5个被俘的飞行员，我们早就释放了。 Ну ладно, раз уж мы не можем прийти к согласию в этом 这 вопросе, 个事情谈不拢， давайте-ка лучше обсудим другие дела. Вот вы обстреляли этот Циньмэнь, поставив меня, между прочим, в затруднительное положение. Это что у нас? Это у нас такие братские отношения между народами? 我已经通知你们了，不信的话呀，你可以问一问你的外交部长戈多米科， Андрей, 我是不是通知你了？ ну хорошо, вы нас предупредили, хорошо. А вы 就 спросили, 算你通知我， согласны вы или нет? Спросили? 可是你们征求我们的同意了吗？金门是我们中国的领土，抛弃不抛弃金门是我们自己的事，没有必要向你请示哦。哎，你是不是就这事件替蒋介石和美帝国主义谴责我们啊？ Ты, чё ты?
Я знаю, что ты маршал, да. А я простой генерал-лейтенант. Но только ты не забывай, что я еще, между прочим, первый секретарь Коммунистической партии Советского Союза. Ты что мне дерзишь? Смотри, попрыгучий какой, а? 你对我不礼貌。赫鲁晓夫同志， Товарищ Хрущев, 我们炮击金门， не нужно так 目的不仅仅是一个金门的问题啊， Нашей целью были не только 而是为了 Россия, 支持中东人民的反美斗争 борьбе против 啊 Америки. 当时我们也 Мы 没 не 想到， могли знать, 对金门放几炮， что такое 居然在世界上 и приведет 掀起了轩然大波， к значительного 居然调动了美国那么多军舰。 коллаборации США. А, ну, да. Конечно, мы калашматили по этому острову полдня. И даже не освободили этот Циньмэнь. Это что, победа, да? 也没有取得胜利嘛。杜勒斯倒是希望我们解放金门 Далее, 啊， надеюсь, 可是我们不能那么做。 Циньмэнь, но мы 如 не 果这么 могли 做了， поступить. 那就等于中了杜勒斯的圈套， Оказались 因为美国人想把台湾分裂出去， США хотят 制造两个中国。 Тайваня. 中国的版图那是老祖宗留下的家业， Территория. 连蒋介石都反对的事，我们怎么能做呢？ Против. Зачем мы к этому стремились? 主席啊，今天谈到这吧。好了，今天我们就谈到这里，晚上还要上天安门观看焰火。 Еще ждет фейерверк на площади Тяньаньмэнь. Эй, Мао Цзэдун, 毛泽东同志， есть одно дело, которым я уже 有 долго 一件事，我想了很久， Это по поводу нашей помощи вам в создании атомной бомбы. Мне кажется, это 那就是协助 не 你们搞 отвечает 原子弹的事。 создавшейся этой международной обстановке, мы решили это отозвать. 我觉得它 Наш 和目前的 специалист 国际形势不符，所以我们决定把专家撤回去。啊，那是跟艾森豪威尔 Это 达成的协议吗？ соглашаясь с Адила Хаулам. Да в этой резиденции в Это Кэмп-Дэвиде вообще не было достигнуто никаких 我们并没有达成什么协议， соглашений. Мы вот только чуть-чуть подобрались к теме ядерного разоружения. А вот Эйзенхауэр, 艾 вот 森 он 豪威尔提 выразил 出， надежду, что в будущем будет создан 希 мир 望明年的世界 с тремя 能 без 成为三无世界。三无世界 Мира с тремя без. 就是西方媒体宣传的 Долго 没有武器、 запропагандирует 没有军队、 западные СМИ. 没有军人的世界 Без 吗？ армии и без солдат. Да. 是的，好一个海市蜃楼啊！ Вам это не кажется утопией? Да даже одно то, что мой визит в США прошел 我 успешно, 这次成功 говорит 访 о 美， том, что мир, 就证明 он вошел в стадию урегулирования мирных, международных отношений, самых сложных международных конфликтов путем переговоров 通过谈判 и 解决国际 создания, 争端， формирования 以建立持久 устойчивого 和 мира. 平的阶段。赫鲁晓夫同志， Товарищ Хрущев, 你不觉得那是画饼充饥、一厢情愿吗？ видимости, 原子弹的事我早就说了， вот атомная бомба. 我们是要搞一点。 Я с самого начала говорила, 你们能够在技术上帮我们一点，当然更好。 готовы помочь с технологией. 如果不能帮，也没有什么大不了的。 Товарищ Мао, 毛泽 почему 东同 ты 志， так упорствуешь? 你怎么就那么固执呢？我怎么固 Почему 执 я 了？ так упорствую? Да даже если будет ядерная война, наш 就 ядерный 算万一 зонтик, 发生核战争， он сумеет полностью 对核保护 защитить 伞 все страны 能够保护 социалистического 所 лагеря. 有国家的。我们中国有句老 Есть 话， одна 你想听吗？ поговорка. Хотите, расскажу. Велика такая поговорка. 什么话？爹有娘有，不如自己有啊！ Бывших 万一哪一天真的下起了大雨， когда-нибудь 你把伞收起来了，挨淋的只能是我呀！ И мы промокнем.
А? Вот это у вас хорошо получается. А? 对不起，这怎么了？着急忙慌的。刚刚接到苏联政府的照会，他们要在1个月之内撤走所有的专家，而且还要撕毁几百项协议和合同。发生什么事儿了？我也不知道，我先走了。哎。 主席，您这是快回去吧，我不需要保护伞。主席，Да. Никита Сергеевич, вам телеграмма от Генерального совета КНР. Ага. Ну, зачитай. В связи с тем, что большинство научно-технических проектов по подписанным двумя странами соглашениям так и не завершены, а некоторые только начались, существует ли возможность отложить отзыв специалистов до завершения данных проектов? Ну, записывай ответ. Я с пониманием отношусь к вашему затруднительному положению. Но в настоящее время нам необходимо большое количество высококвалифицированных специалистов, научно-технических специалистов. И поэтому удовлетворить ваши пожелания не имеем такой возможности. Ну, в связи с чем выражаю вам свои глубокие сожаления. Это все, Никита Сергеевич? Да. Можете отправлять. Машенька. Отправьте нашим спецам шифрованную телеграмму, что когда будут уезжать оттуда, забрали всю техническую документацию, все чертежи, чтобы ни одного листочка бумаги не оставили. Вот тебе срок.银桥啊，总理，主席好点了吗？退烧了吗？医生刚刚看过了，烧是已经退了，这会儿在里边躺着呢。主席，主席啊，躺下，躺下。好些了吗？年轻的时候啊，最喜欢做的一件事就是淋雨。雨下得越大，淋得越痛快。时过境迁，现在变得娇气了，淋点雨居然就发烧了。主席呀，你就不应该拿他们的错误来惩罚自己。天要下雨，娘要嫁人，随他去吧。
下个礼拜啊，苏联专家就全部撤离了。他们接到命令，所有的图纸模型技术资料全部带走。很多苏联专家都不理解，因为有些人已经娶了中国姑娘，结了婚，生了孩子。这个赫鲁晓夫这一手，拆散了多少家庭啊！无可奈何花落去，似曾相识燕归来啊！他赫鲁晓夫不仁，我们不能不义啊！这些苏联专家不远千里来到中国，为我们的社会主义建设做出了贡献，这份情谊，谁也抹杀不掉。是啊，恩来啊，你要代表中国政府，为他们举行一个像样的欢送宴会，啊！好的，主席，您放心。尊敬的各位专家，亲爱的朋友们，我作为中华人民共和国的总理，主持过不少欢送会，但这一次我心里很难受啊。你们来到中国，为了援助中国的社会主义建设，有的人来的时间长一些，有的来的短一些，但无论时间长短，你们都为中国的社会主义建设做出了应有的贡献。我代表中国政府感谢你们。亲爱的朋友们，说心里话，我希望把你们留下。我们几次召会苏联政府，但都遭到了拒绝。我们没有办法挽留你们，但我相信，我们两国人民的友谊是永恒的。朋友们，我祝愿大家身体健康，一路平安。来，干杯！干杯！在短短1个月内，苏联撤走了1390名专家，343份合同被撕毁，一些重大科研项目半途停顿，一些厂矿停工停产，由此给国家的经济造成巨大损失。赫鲁晓夫撕毁了协议，把专家也撤走了。我们现在又面临着前所未有的自然灾害，可谓是内外交困的。有人跟我建议要以国计民生为重，暂停原子弹的研究。我不同意啊！开弓没有回头箭。我们搞原子弹搞了一半，就因为别人扶的凑心而下马，那算啥子嘛？要说穷我们不是现在才穷，建国初期我们就是一穷二白。要说困难呢，打鬼子、打老蒋，比现在困难得多。
我们共产党人就是迎着困难长大的。说句不中听的话，也是粗话，就是当了裤子，哎，你要把这个原子弹搞出来嘛？你说是不是，主席？原子弹要搞，那裤子也不能当。尤其像你这个外交部长，那是中国人的门面。当初搞原子弹呢，是党中央的决议，我也是坚决支持的。但是搞原子弹，绝不是一句空话，它不但需要大量的经济做支持，更需要高端的科学技术。现在苏联人把技术都带走了，这对我们来讲，可是个巨大的考验。我看这是一件好事，大好事。如果赫鲁晓夫给了我们尖端技术，这个账以后是很难还的。在当今世界，原子弹是一个国家综合实力的象征，也是外交斗争有力的盾牌。原子弹说到底就是这么个东西，你没有这个东西，人家就说你说话不算数。我们要在国际舞台上有话语权，就必须发展核武器，打破超级大国的核垄断。Да. Никита Сергеевич, товарищ Громыко пришел. О, Машенька, благодарю. Заходи, заходи. Присаживайся, присаживайся. Ну как отнеслись китайцы к отзыву наших специалистов? Кстати, они не расстроились. Похоже было даже, что они рады отъезду наших. Угощайся. Рады? Да, Мао Цзэдун на заседании их верхушки недавно сказал, что Советский Союз не предоставит им передовые технологии, и что это даже замечательно. И что, вот так вот прямо и сказал? Да. Я слышал, что они даже уже создали руководящий орган по исследованиям разработок атомной бомбы. Что же Мао Цзэдун, как... Он что, думает, что сделать атомную бомбу проще пареной репы? Да учитывая их реальный потенциал, они лет 20 не справятся с этой задачей.主席，您的老朋友斯特朗女士接到了。走，带我去见她。哎，走。斯特朗女士，欢迎你来中国呀！哇哦哇！I'm glad to meet you, Mao. 见到你我太高兴了。我们有多长时间没见面了 ？Over 10 years since I left Yan'an. 10 years. 时间过得真快呀！哇！你应该是新中国建国以后我会见的第一个美国人。During this trip, I'm impressed by the tremendous changes in China, 这次来中国，他觉得 especially to the state of mind of the people. 尤其是人的精神面貌。 I've been to many Western countries, both progressives and reactionaries who I met were haunted by the prospects of the Third World War and the A-bomb, which threatens the annihilation of humanity. But the Chinese seem undisturbed by a nightmarish scenario. Not a bit. 当年在延安的时候，我不就跟你说过吗？世界上的一切事物，无一不具有两重性。帝国主义和原子弹也是具有两重性。它们既是真老虎，哎，又是纸老虎啊 ，paper tiger。Oh, I don't smoke more. You can smoke, please. 我这是积习难改呀。为什么说原子弹是真老虎呢？因为它可以吃人，成百万、上千万的吃。
然而从本质上看，从长远看，从战略上看，哎，它又是纸老虎。死老虎，豆腐老虎。真正强大的力量不是属于反动派的，而是属于人民的。But I heard you were also building nuclear bombs. 啊，原子弹现在已经成了强权政治家企图征服世界的新式武器。我们造原子弹的目的是为了消灭原子弹，啊，只是目前我们还没有造出来。Are you concerned that in those in possession of nuclear bombs would unleash such monstrous weapons against you at the time when you don't have them yourselves? 在这个世界上，有人怕鬼，也有人不怕鬼。经验证明，越怕鬼越有鬼，不怕鬼就没有鬼了嘛。爸，我饿了。哎呀，进门就喊饿，快喊你妈，她随时都给你备着呢。真的？妈，肚子饿了，有吃的吗？我就知道你回来会喊饿，我就知道你给我准备好吃的了。怎么样？你们部里也是吃不饱是吗？1个月就20多斤的量，哪能吃得饱啊？我都饿瘦了。我跟你说啊，我跟你爸呀攒了一些好吃的呢，一会儿啊妈妈给你做，让你饱餐一顿。太好了，真是我亲妈的没错。慢点吃，别噎着。就个咸菜。我问你啊，你那个朋友沈小琪，怎么好久不来咱们家了呀？他蒸发了。蒸发？怎么回事啊？我也不知道。我给他写过信，打过电话，还上过他们单位。他们单位人说他调走了，但就不告诉我调哪儿了。你们说，是不是蒸发了？我们家燕子啊，还真是富有想象力啊。我告诉你啊，她很有可能是接受了秘密任务。您是说，他打入国民党内部了？哎，别瞎说啊！哎呦，来，慢点，慢点，我的闺女啊！慢点，再喝一口才可以。哎，好。接的。哎。原来啊，抗战打日寇，解放战争打老蒋，抗美援朝打美帝，我们的工作可圈可点。现如今，又迎来了更严峻的考验了。建国后，由于美帝国主义对我们的封锁，我们执行的一直是一边倒的外交政策，依靠的是苏联老大哥。现在看来，这个老大哥是靠不上了。如果我们自己搞原子弹，面临的最大困难是什么呢？原子弹需要精确的数据。美国为此用了6年，苏联用了5年，法国用了8年。我们没有计算机，只有原始的算盘。
手摇计算机。事在人为，不管用多少年，我们都要自力更生，艰苦奋斗，在中国的土地上长出原子弹，长出一个民族的尊严。雪呀冬雨白絮飞，万花纷谢一时稀。高天滚滚寒流滴，大地巍巍暖气吹。吃饭了。我说过多少遍了，我不吃肉，不吃肉。你们的耳朵里都塞了柠檬了，怎么就听不进去呢？主席，您有1个多月没吃过肉了，您不是说过吗？吃肉补脑。我现在需要的不是补脑，是补骨头。有些人就是想看着我们在困难面前趴下，可我们偏要站着，脊梁骨要比过去挺得更直。把这碗肉给我端出去。主席，您看做都做了，要不您就吃了吧。叫你端下去就端下去，哪那么多废话？你聋了？我的话你听不见呐？主席，你给我记住，什么时候全国的老百姓都不饿肚子了，我毛泽东在吃肉。是。叶谦儿，哎，别急啊，你呀，把这个肉送到厨房里，叫师傅剁碎了，每次给主席加一勺，他吃不出来。好，知道了，总理。去吧。主席，唉，你每天只吃这种青辣椒不行啊，没有营养。眼下全国的人民都在饿肚子，我作为这个国家的领导人是有责任的。你就是现在摆上一桌山珍海味，我吃得下吗？你看看这个，这些在第一线搞原子弹的科技人员，因为饥饿患了夜盲症、水肿啊。主席啊，放心，我已经做了安排，要集全国的力量，保证这些搞原子弹的科学家不能让他们饿着肚子搞研究。这些科学家不少都是吃过洋面包的，他们如果继续留在国外，依旧可以享受很好的待遇。可是他们为了祖国，克服种种困难回来了，我们对不住他们呀。主席呀，你看这样可不可以？快过年了，我想把这些科学家集中一下，让他们吃点肉，补补脑子。哎，这个主意好啊！嗨，我怎么就没想到呢？啊！尽可能多请一些人，特别是那些在一线战斗的科学家。
啊？好，我原想安排在北京饭店。既然主席的意思是多请一些人，我就把餐厅搬到人民大会堂。我看可以。哎，你还没吃饭吧？来，主席您吃。要过年了，按照我们中国人的习俗啊，过年了总要吃点好的。今天我把你们大家请来啊，就是代表党中央毛主席，请大家来吃红烧肉。我知道这2年你们生活得很艰难啊，我看有不少人患了贫血、浮肿，还有夜盲症。可是你们的骨气没有减，斗志没有衰呀。正如钱三强先生所说的，中国改朝换代了，尊严和骨气不再是埋在地层深处的矿物。中国人跪地求饶的时代已经一去不复返了。今天请大家来吃饭，就是毛主席提议的。毛主席1年没吃肉了，可他希望你们解解馋，补充一点营养啊。同志们，你们不要驳了毛主席的好意呀，大家吃吧，快吃吧，老先生，吃。同志们，你们不要难过，我相信困难是暂时的。当我们的原子弹大响的时候，我请你们吃大餐。同志们，大家拿起筷子吃啊！哎，快！同志们，哎，大家都拿起筷子啊！我吃！来，都拿起筷子来吧！哎呀，同志们呐，动筷子啊！各位专家们，我诚意拜托你们了，你们要尽快的把那个原子弹搞出来，嘿嘿，我这个外交部长这个腰杆才能硬嘛！拜托大家喽，啊！不愿做奴隶的人们，把我们的血肉铸成我们新的长城。中华民族到了最危险时候，让人们都发出最后的吼声：起来！我们万众一心，冒着敌人的炮火前进，冒着敌人的炮火前进！世界上，我心不走过变幻的风云里，你越发巍峨。唯有那么一天，环球同此凉热，云水间响彻我们